네, 이재명 대통령이 시정연설을 마치고 국민의힘 국회의원들과 한 명 한 명 박수를 하고 있습니다. 처음 들어올 때는 더불어민주당 의원들과 함께 악수를 했고요. 본회의장을 떠나면서 국민의힘 국회의원들과 박수로 인사를 나누고 있습니다. 네, 이재명 대통령은 경제를 살리는 일이 지금 현재 가장 시급한 과제라고 시정연설에서 언급을 했습니다. 경제는 타이밍이다. 지금이 바로 그 타이밍이다라고 이야기를 했습니다. 그 국민의 경제를 살리는 데 집중이 돼야 된다. 이런 이야기도 했고요. 시급히 추경 예산을 편성했다면서 이에 대해서 국민의힘 의원들이 의견을 내면 얼마든지 그 심의 과정에서 의견을 내달라고 이야기를 하기도 했습니다. 경기회복 골든타임을 놓치지 않도록 국회 협조를 당부하기도 했습니다. 이재명 대통령이 지금 국회의원들과 악수를 하고 본회의장을 떠나고 있습니다. 권성동 의원과 또 인사를 했고요. 나경원 의원과 인사를 하고 있습니다.